기침두통은 원래 있던 신체적 문제로 인해 나타나는 증상이다. 걱정할 만큼 심각한 상태는 아니다. 기침두통은 마른 기침을 하거나 기침을 자주 할 때 기침으로 인해 나타나는 두통을 말한다. 신체적으로 기침으로 인해 두통이 생기는 이유는 간단하다. 기침을 하면 가슴, 목, 머리의 상체에 압력이 가해지는데 이로 인해 두통이 생기는 것이다. 압력이 자주, 반복적으로 가해지면 두통이 생긴다. 기침 두통은 사실 크게 걱정하지 않아도 된다. 하지만 어떤 경우든 병원에 가보는 게 좋다. 그래야 다른 심각한 건강 문제가 생기는 것을 최소화할 수 있다. 1차 및 2차 기침 두통 증상은 사실 흔하지 않다. 기침 두통은 기침을 하거나 재채기를 할 때, 노래를 부르거나 웃거나 울 때, 배변 중에 생기는 경우가 많다. 기침 두통은 다음과 같이 두 가지로 구분된다. 1차 두통, 자주 생기지 않으며 잠깐만 지속된다. 그리고 시간이 지나면 자연스럽게 사라진다. 50세 이상에게 나타나는 경우가 많고 심각하게 걱정할 정도는 아니다. 통증의 정도는 보통에서 심한 경우가 많고 2시간 이상 지속되는 경우는 드물다. 머리 아무 부위나 목 위에 통증이 생기는 경우가 많다. 2차 두통, 뇌 문제로 인한 통증이다. 위험한 경우로 수술을 받아야 할 수도 있다. 뇌에 종양이 있거나 뇌혈관에 문제가 있을 수 있다. 2차 두통은 기침을 해서 생기는 것이 아니며 기침으로 인해 악화된다는 특징을 지닌다. 주요 원인 기침으로 인해 1차 두통이 왜 생기는지 그 이유는 아직 밝혀지지 않았다. 하지만 흡연자와 꽃가루 등의 다른 알레르기 항원에 알레르기가 있는 사람들이 더 자주 경험한다는 점은 밝혀진 바가 있다. 그리고 그 외 기침 두통의 원인은 다음과 같다. 천식으로 인해 두통이 생긴다. 특히 마른 기침을 할 때 더 그렇다. 이 경우 머리뼈 안에 심한 압력이 가해지고 이로 인해 두통이 생긴다. 하지만 천식 발작과 함께 통증도 사라진다. 부비동염이 있으면 부비동에 압력이 가해지고 이로 인해 종종 두통이 생긴다. 후드나 인두가 부어도 기침을 하게 되고 편두통이 생긴다. 기침으로 인한 2차 두통이 생기는 가장 흔한 원인은 제1형 아놀드 키아리 기형이다. 해부학적 원인이다. 그 외에 뇌종양과 기형도 2차 두통이 생기는 원인이다. 또 혈관의 약화 및 뇌척수액의 손실로 인해 혈관이 손상된 것도 두통이 생기는 원인이 된다. 기침 두통의 증상 1차 두통은 기침을 한 직후에 바로 생기고 통증은 꽤 날카롭고 심하다. 하지만 오래가지는 않는다. 많은 경우 2시간 이상 지속되지 않는다. 다만 편두통을 유발하는 메스꺼움, 광선거민증, 눈물 등의 증상이 추가적으로 생기는지 관찰해야 한다. 2차 두통은 증상은 비슷하지만 특징이 다르다. 2차 두통은 불안정함, 현기증, 졸도와 연관되며 통증도 더 오래 지속된다. 기침 두통이 50세 미만의 사람들에게 생긴 경우, 특히 통증이 목 주변에 생기는 경우에는 뇌가 손상된 것일 수 있다. 따라서 이런 경우에 해당되면 빨리 병원에 가보아야 한다. 기침 두통 진단 및 예방 임상 병력과 개인의 검사 결과를 바탕으로 진단한다. 의사는 보통 나이, 성별, 1차 두통은 남성들에게 더 흔하게 나타남, 천식이나 부비동염 같은 병력을 고려한다. 의사가 MRI 또는 CT 검사를 받으라고 할 가능성이 높다. 그 이유는 두통이 생긴 다른 원인이 있는 것은 아닌지 보기 위해서다. 1차 두통이 생기는 것을 예방하는 가장 좋은 방법은 호흡기 질환을 치료하는 것이다. 인두염, 기관지염, 천식 및 부비동염이 있으면 기침을 하게 되고 또 이로 인해 두통이 생길 수 있다.